বেইনঙর সবজি কিসা রাতরাতা। রেস্টুরেন্ট স্টাইল বাগেইতৌ ইজিহান, যে কোনো গিয়া ঘরে রাধে পারতাই। বারো রেসিপিহান বাগানির আগে মি হাবিরে রিকোয়েস্ট করতৌ, যদি আবো পেয়া তুমি BM TV চ্যানেলগো সাবস্ক্রাইব না করিয়া থারাই, তাহলে চ্যানেলগো সাবস্ক্রাইব করে বেলিও। লগে যে মোর মামাস কিচেন চ্যানেলগো আছে, ও সাবস্ক্রাইব করে বেলিও। আবার সাবস্ক্রাইব করানির লগে লগে যে বেল আইকনগো আছে, ওগো প্রেস করে বেলিও, যাতে আমি যেবাকা ভিডিওস আপলোড করতাঙাই, ঔতার নোটিফিকেশনহান হাবির আগে পেইবাইতা। আর চেইক আজি মি কিসারে রাধুরি আলু বেইনঙর সবজিহান। তো ভিউয়ার্স, হাবির আগে আমি মশলা রেডি করতাঙাই। তার কা বুলে মি আধা চামচ রাঙা গুঁড়া মরিচর পাউডার, আধা চামচ জিরা পাউডার, আধা চামচ হালদির পাউডার, আধা চামচ ফাগিতামর পাউডার আর নুন as per test লসু। এতা মি এপে 8 চামচ হচুয়া দই লসু, এতা মিক্স করতৌ হাবি মশলাহানি। কিয়াকি যেবাকা সবজিত আমি দই ডালতাঙাই, উপাকা দইতা না ফাটবতা বুলিয়া, মনকা আমি এরে মশলাহানি আগেত্ত ডালিতাঙাই দইত এবং হব্বাকো এতা মিক্স করতাঙাই, যাতে কোনো গোটা গোটা না অইবতা। বারো যে দই এতা মি ওকে ইউজ করেছু, এতা ঘরর দই, দোকানর দই নাগই। দোকানর দই চহা অর, বাট এতা নাও চহা, মি এতাত কোনো লেবু টেবু নাও দেছু। তা হব্বাকো মিক্স করতাঙাই। হানতে ভিউয়ার্স, চা পারিয়া যে মশলা এতা হাবি দইত হব্বাকো মিক্স অইয়ালে অসে, এতা এবাকা রেডি অসে রাধানিকা বুলিয়া। অন্যগদে মি খাং আহানাত থৌ গরম করলু। এতাত মি বেইনং কাপিয়া থসু, বেইনং দইয়া ডাঙর ডাঙর পিস করিয়া কাপেছু। বেইনং উতা যে গরম থৌ আছে, এতাত ডালিতৌ এবাকা। ডালিয়া এবাকা মি হব্বাকো বাজতৌ। এতাত কোনো মশলা টশলা নাও দিতৌ, হুদলা নুন খানি দিয়া এতা বাজানি। এবাকা পানি ছিটকেইতই হানতে হান মি এতা গুড়াইতৌ, গুড়া দিয়া 2 মিনিট আহান বাজতৌ। 2 মিনিট পিছেদে মি জানা থিয়াংসু যে খানি আহান সফট অসে, বারো থৌ ছিটকানিহানও বন্ধ অইল। এতা আমি প্রায় 5 মিনিট চুয়া বাজতাঙাই, যাতে এতা হবা অয়া বাজবতা। 5 মিনিট পরে আমি দেহা থিয়াংসি যে আমার বেইনং যে আছে এতা বাজিয়ালি অসে, এম আমি এতা কলাত নিকালতাঙাই। আমি ও খাং অনাত বারো আমি এবাকা আলু বাজতাঙাই। আলু আগো মি বয়েল করেছিলু, হাফ বয়েল করেছিলু। এতা যেবাকা বাজতাঙাই, উপে এতাত কোনো মশলা নাও দিতাঙাই আমি। মি এতাত নুনও নাও দিছু। হব্বাকো এতা বাজতৌ, 2 3 মিনিট আহান বাজতৌ, লারে লারে হব্বাকো বাজানি এতা। যেহেতু এতা হাফ বয়েল করেছু, মানে তো হব্বাকো বাজানি। যাতে কিতাও কাঁচা গেজে অইয়া নাও থাইবতা। এম 2 মিনিট পিছেদে আমি দেহা থিয়াংসি আমার যে আলু আছে, আলু বাজিয়ালি অইলে, এম এতাও আমি কলাত নিকালতাঙাই। বারো মি ও খাংনাত মি থৌ গরম করলু, থৌ গরম করিয়া হদিয়া এবাকা উতাত মি হিং খানি ডালিলু, যদি হিং নাও খারাই তাহলে হিং অ্যাভয়েড করে পাররাই। এপে মি আরকো আধা চামচ জিরা ডালিতৌ। খেয়াল করিয়া থাইও যাতে জিরা এতা না ডগবতা। উহানর কা বারো জিগর ফ্লেমহান মিডিয়াম বা লোত করে দিয়া থ দিও। এবং মি এতাত দুগো মিডিয়াম সাইজর পিঁয়াজ যেতা আছে, উতা মি ব্লেন্ডারগত মিক্স করেছু। তা মি এবাকা ডালিতৌ, তোমার যদি ব্লেন্ডারগো নেই তাহলে তুমি কম কম পিস করিয়াও পিঁয়াজ এতা ইউজ করে পাররাই। এম এতা আমি হব্বাকো লাড়তাঙাই পিঁয়াজ এতা থৌর মাঝে হালকা হালকা ব্রাউন আসে মাই এতা আমি বাজতাঙাই। 2 মিনিট পিছেদে আমি দেখিয়ার যে আমার যে ফাগিতম আছে, সরি, আমার যে পিঁয়াজ আছে এতা খানি আহান বাজিয়ালি অসে এবং এতাত মি চারিগো কাঁচা মরচি আছিল, উতা কাপেছিলু, আর আদা রহনর পেস্ট করেছিলু, উতাও এতাত ডালিলু। এবং এতা মি 2 3 মিনিট বাজতৌ। হালকা হালকা নুংশি গন্ধহান আসে মাহি আমি এতা বাজতাঙাই। 2 মিনিট পিছেদে আমার দেখিয়ার যে আমার যে আদা রহন এতাও বাজিয়ালি পিঁয়াজর লগে। এম এতাত me tomato puree ডালতৌ, টমেটো পিউরি ডালকা বুলে মি তিনগো টমেটো ইউজ করেছু, মিক্সারগত ব্লেন্ড করেছু এতা। তোমার যদি মিক্সারগো না থার তাহলে তুমি টমেটো যে আছে টমেটো কম কম পিস করিয়া কাপিয়া বরা পাররাই। এম এতা আমি হব্বাকো মিক্স করতৌ মশলার মাঝে। এতাও আমি হবাকো লারে লারে ভাজতাঙাই, কমসে কম 2ত্ত 3 মিনিট আমি হবাকো এতা ভাজেইতাঙাই, যাতে মশলা উতা হাব্বি টমেটোর লগে মিক্স অ পরে পারগো তা, মিক্স অ পরে পারগো তা। 2 মিনিট পিছেদে আমি দিয়া দিয়া মাঝে টমেটো উতা এসাদে কালার আহান অসে, আগেত্ত খানি কালার চেঞ্জ অসে। এর মাঝে যে আমি মশলা করেছিলাং, মশলা উতা এতা ডালিতাঙাই। এমে এতাও হবাকো লারতাঙাই আমি, যাতে যে দই আছে, দইর যে মশলাহানি কিতাই আছে, তা হাব্বি টমেটো কিতা কিতির লগে হাব্বিতা হবাকো মিক্স অইব তা বুলিয়া আমি হবাকো লারতাঙাই। 5 মিনিটর কা বুলিয়া এতা আমি রাখতাঙাই, গুড়িয়া করতাঙাই এই সময়হানাত। 5 মিনিট পিছেদে আমার যে মশলাহানি আছে, তা রাধিয়া লের, এতা হুকিল পুরা, তার পানি পুনি নি আছে, যা পারিয়ার আমি। এখন তাত মি পানি ডালিতৌ, পানি আন্দাজ মতো দেনা। মি গ্লাস আহান পানি ডালিলু। কিন্তু মোরতা লাগের যে তাত পানি খানি কম আছে, অহানকা মি তাত আরগো আধা গ্লাস পানি ডালিলু। তুমি আন্দাজ মতো পানি দিও, এই সবজি এতাত পানি কম অইলে ফাত না লাগে। এতা সৌনা আনা আছে মাই এতা মি রাখতৌ, 2 মিনিট আনার কা বুলিয়া গুড়িয়া। একা আমার যে গ্রেভির পানিহানি যেতা আছে, তা সৌনি অকরলো। এখন মি এতাত সবজি আছিল যে আমার তা আলু বারো বেলুন ভাজেছিলু, উতা ডালিতৌ। ভিউয়ার্স, মি এতাত যে আমার আলু বারো বেলুন ভাজেছিলু, উতাও এতাত ডালিলু। ডালানির পিছেদে এতা আমি আরগো 5 মিনিট চুয়া গুড়িয়া রাখতাঙাই, কিয়া কি আমার যে আলুতা যে আছিল, উতা হাফ বয়েলতা আছিল, উতা হবাকো হিজবতা, অহানর কা আমি এতা 5 মিনিট আহান আরগো রাখতাঙাই গুড়িয়া দিয়া। হানতে ভিউয়ার্স, 5 মিনিট পিছেদে আমি ঢাকন চেয়া চেয়া যে থৌ যে আছে, থৌ তার মশলাই কিতাই আলাদা আছে, আর যা পারিয়ার যে কতি হবা ইয়া সবজিহানি রাধিয়া লে আছে, এবং তা আমি কলাগত নিকালাইতাঙাই, বারো মনিলে ফাকিতম বরা পাররাই। তে ভিউয়ার্স, চা পারিয়ার যে আমার যে রেসিপিহান আছে, বেইনং বারো আলুর যেহান রেসিপিহান আছে, এহান রাধিয়া লইল, বহুত টেস্টি অর, রেস্টুরেন্ট টাইপর দেখিও আর এতা। আর যদি রেসিপিহান হবা পাইয়া থারাই, তাহলে like and share করে দিও। একা পেয়া যে ভিডিওহান চেইলে, অহানকা ধন্যবাদ। নমস্কার।